কি রে ওডি, বেশি ধুপ অই যদ্দে, কি মাহদ্দে? না আন্টি, আইজো তো কিছু ন মাখির, তো তোঁয়ার মেফা পাকিস্তানি ক্রিম হতুগুন মাখিয়েনে মুখরে 10 শেড ফর্সা বানাই ফেলাই দে গলাত্তুন, ইনর নামগিন হইয়ো, ইন মাইক্কুম ভাবির আঁই। তুই এইল্লা ফুয়াই কিল্লা যদ্দে, তোর বাফে তোরে হানা দানা ন দেয়? না আন্টি, আঁরার ঘরর মধ্যে তো বাজার গরিবার টিয়া পর্যন্ত নাই, কেনে হাবাইবো আঁর বাফে? আঁর বাফে তো আর আঙ্কেল নানি ঘুষ টুস ন হায়। কি রে ওডি, তোর বয়স তো হম ন অর, তোর বাফেরও বয়স বাড়ি গেইয়ে, বিয়া শাদি ন গরিবি? আন্টি, বয়স তো আর হমিবার জিনিস ন, বাড়িবার জিনিস বাড়িবো, এল্লা আঁরও বাড়ের। আঁই তো আর তোর মেফার নানি লাকি ন, যে 5 বছর ধরি 18 বছরত আটকি আছি। আজিন্নর মধ্যে এন্ডে ছাদর মধ্যে ঘুরদ্দে, ঘরত ন যাইনে, তোর মা তোরে কিছু ন হয়? হয়তো ন হইবো নে, তোর মেফারে উদাহরণ দিয়েনে হদ্দে। তোর মেফার ঠিক্কে রাত 12টা বাজাইয়েনে দরজার মধ্যে নক গইত্তো মানা গরে। আজিন্নর ভিতর ঘরর মধ্যে ঢুকতো হয় আঁরে। তুই এত ফড়াশুনা গরিয়েনে কি গরিবি? বিয়ার ফর তো তোর জামাইয়ে সরি বরি গরিবো। ঘরত এনে বই তাহিবি তুই। ফড়াশুনা ছাড়ি দিন ন ফারর? তইলে আন্টি এক্কান হাম গরন। আঙ্কেল যেত্তে নিঃশ্বাস লর, অনে নিঃশ্বাস লন বন্ধ গরি দেন। তুই হষ্ট গরি নিঃশ্বাস কিল্লা লইতে? আঙ্কেল যেত্তে লর, তোরও হাম অই যাইবো। আয় হায়, ওই হই, আয় হায়, ওই হই, ওই হই, ওই হই।